বুঝিলে স্যার এমিতি খেলটাই খেলিল যে বিতরা সুনামুটি চকটাকু বিকিবাকু বাধ্য হেলা এ তক্ষক দেবরাই সফলতা পছরে গড়ে আইনি পরম সফলতা এ তক্ষক দেবরাই পছরে গড়ে আইনি গড়ে বনি কেমিতি কইলে আজ্ঞা আপনক নাটা খালি কোন আজ্ঞা এই জানতারে কি এ সারা অঞ্চলরে পুরা খালি উঠুছে পড়ুছে মহামানী দুর্যোধন চালি যাউছিলে তাকো পাদ তলে লক্ষ লক্ষ পদ্ম ফুটি যাউছিলা দেখতু দেখুন আপন চালি গলে আপনক পছে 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 ফুটি যাউছি আগে লক্ষ লক্ষ পকসুঙ্গা ফুল কোন কইলু গোবরা ভুলেই গলা আগে আপন চালি গলে আপনক পাদ তলে ফুটি যায় লক্ষ লক্ষ মল্লি মালতি জুই যাই আউ হে না আউ বাপু দে না নির্মাল্য বাবু ইহার পাশে টিকে না বাবু নির্মাল্য বাবু সারে এই নির্মাল্য বাবু আসুন লক্ষ কোন পাই তু অম্লান কো আক্রমণ করি আহত কলু মু করিনি বরং অম্লান ভাই মো লোক মানুষ বাধা দেলে আউ সেটি ভাই তু লোক লগে তা মুন্ডটাকু বাড়াই ফটাই দেলু কাহিঁকি গোটে রাগুচন্তি আজ্ঞা এমিতি এই ছোট মোট ঝগড়ারে কেতে লোকঙ্কর কেতে থর মুন্ড ফাটি যায় ফাটি যায় মধ্য এটি সেমিতি ফাটি থিবা আউ চুপ করো আম ভাই ভাই মঝিরে কথারে তমে দুই জন সকু নাকি মথুরা সাজনি নলে কথাটা বহুত খারাপ হব কোড় আগে কাইকি রাগুচন্তি গোটে বারবার গোটে রাগুচন্তি যা তো হেই গলা হেই গলা আগে আউ গোটে কথা সেই সুন্দামুন্ডি চকটা উপরে যে ফ্যাক্টরিটা করিবা তাকে পরিচালনা করিব কি আপন না অন্যর জমি হড়াপ করি তা উপরে ফ্যাক্টরি বসাই তার পরিচালক হবাকে মু চাহে না মু সৎরে বঞ্চিবাকে চাহে মু দক্ষ কতবরা হাজি যাইতিলে খোঁজি দিয়ে ভাঙ্গি যাইতিলে গড়ি দিয়ে আও মো সহিত বেইমান কলে মু তাকু এমিতি দংশন করে সে দংশন জ্বলারে মনিষ মরি পারেনি কি বঞ্চি বি পারেনি মু মরি পারুনি কি বঞ্চি পারুনি বলি তোতে আজি নিমন্ত্রণ করিয়াকু আসিছি রে তক্ষ তো আমার সে জমি উপরে বুলডোজার চলেই তোর ফ্যাক্টরির শুভারম্ভ কর নাই তক্ষ তুই সেমিতি কিছু করিবুনি তু সে জমি উপরে পাদ দবু মানে জানিবু তো বড় ভাই ছাতির কলিজা উপরে পাদ দেউছি আরে হে দক্ষ আমার তো বহুত জমি অছি তু তে ফ্যাক্টরিটাকু অন্য কোয়ারে শিফট করি নে ঠিক আছে মো ফ্যাক্টরিটাকু মো অন্যত্র শিফট করে দেবি আউ তম বন্ধুত্ব ভিতরে টিকিয়ে বি আঞ্চ আসিবাকু দেবেনি কিন্তু গোটাই শর্তরে শর্ত কি শর্ত আরে মো বন্ধু অম্লানর মঙ্গল পাই তোর সব কিছু শর্ত মু মানি নেবাকু প্রস্তুত কহ ভেরি সিম্পল শামুকা শামুকা হ শামুকা এ ঘরকু তম সান বউ হয়ে আসিব আরে তো মুন্ড ঠিক আছে তো আরে শামুকা কেবল অম্লানর ভৌণী নুহ সে আম মানঙ্কর বি ভৌণী তুই এ কথা মো আগরে কহিপারছু কেমিতি তোতে টিকে লজ্জা লাগুনি কে লাচ গোটে কেমতে লাগিব আগে মো আজ কেবে থাক আজি পর্যন্ত যেতে কি দেখি আসিছি মারা সে মানে প্রায় খোলা খোলি ভাবে 50% মিলামিশা করছন্তি আর পার্মানেন্ট লাইসেন্স তো মিলি গলে শহে রু শহে মানে চিনি ছাত্র মিলামিশা করিবে বুঝলে আচ্ছা মোসা হে আপন ভাষা পড়িলা জিও ছন্তি তার গোটে কাম করনাতি এ ঘরকু নৌকান পাঠাই দুনাতি কি হে অমলা নতু কাল খাবো চা তত সাহস কম নুই দেখু যে চেকি দেলা রে কই দউ থাই পরকু বুদ্ধি ন আসই ঘর আবে কোচক করবে বুঝিলু কো যো কাম কো কেই করি পারন্তি সেই কাম কো মো পারে বলি মোর পিতৃ মাতৃ দত্ত তথা সরকারি তালিকাভুক্ত না হেলা পারঙ্গম মহান্তি চক্কাটা কো এমিতি ঘুরে দেবি রে কো তম সামুকা আম তক্ষক বাবু কো হব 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 মানে বাহা চুপ করো
ହେବା ବ୍ୟତୀତ ତମକୁ ଆଉ କିଛି ବି ଜଣା ନାହିଁ। ହେଲେ ମୁଁ କହୁଛି ଶୁଣ, ଯେତେ ଚକ୍ରାନ୍ତ କରୁଛ କର, ଶାମୁକାକୁ ମୁଁ ଏ ଘରର ବୋହୁ ହେବାକୁ ସୁଯୋଗ ଦେବିନି। ଠିକ ଅଛି, ମୁଁ ତକ୍ଷକ ଦେବରା ହଜି ଯାଇଥିଲେ, ହଜି ଦିଏ ଭାଙ୍ଗି ଯାଇଥିଲେ, ଆଉ ମୋ ସହିତ ବେଇମାନ କଲେ ମୁଁ ତାକୁ ଏମିତି ଦଂଶନ କରେ, ସେ ଦଂଶନ ଜଳାରେ ମଣିଷ ମରିପାରେନି କି ବଞ୍ଚି ବି ପାରେନି। ଆଉ ମୁଁ ନିଷ୍ପତ୍ତି ନେଇଛି ମାନେ ଶାମୁକା ମୋର ରହିଲା ଆସରେ। ଗୋଟାଏ ସମସ୍ୟାର ସମାଧାନ କରିବାକୁ ଆସି ମୁଁ ଆଜି ଅନେକ ଗୁଡ଼ାଏ ସମସ୍ୟା ଭିତରକୁ ଟାଣି ହେଇଗଲି। ତକ୍ଷକ ଯେଉଁଭଳି ପିଲା କ'ଣ ସେ କରିବ କେଜାଣି, ତା ଭଳି ଗୋଟାଏ ମଦ୍ୟପ ଲମ୍ପଟକୁ ମୋ ଭଉଣୀକୁ ବାହା ଦେବା ଅପେକ୍ଷା ବରଂ ତା ତଣ୍ଟି ଚିପି ମାରିଦେବା ଭଲ। ମନ ଦୁଃଖ କରନି ରେ ସାଙ୍ଗ, ସେଦିନ ଲୀଳା ପୁରୁଷୋତ୍ତମ ଶ୍ରୀକୃଷ୍ଣଙ୍କର ପାଞ୍ଚ ଖଣ୍ଡି ପଡ଼ା ଭିକ୍ଷାକୁ ମହାମନି ଦୁର୍ଯ୍ୟୋଧନ କ'ଣ ମାନି ନେଇଥିଲା ନା? ଲକ୍ଷ୍ମଣଙ୍କର ତିନି ଗାରକୁ ମା ସୀତା ଦେବୀ ମାନି ନେଇଥିଲେ, ତାଙ୍କର ଅବସ୍ଥା ଯେପରି ହେଇଥିଲା ଏ ତକ୍ଷକର ଅବସ୍ଥା ଠିକ ସେହିପରି ହବ। ତମେ କ'ଣ କହିବାକୁ ଚାହୁଁଛ ଅଙ୍କିତା? ମୁଁ ଏଇଆ କହିବାକୁ ଚାହୁଁଛି ଯେ ବିବାହ ପରେ ଶ୍ୱଶୁର ଘରେ ଘରେ ଯାଇ ପଡ଼ି ରହିବାକୁ ଗୋଟେ ସ୍ତ୍ରୀ ହିସାବରେ ମୁଁ କେବେ ପସନ୍ଦ କରେନି। ଅଙ୍କିତା, ଏଇଟା କ'ଣ ତମର ମୋ ପ୍ରତି ଭଲ ପାଇବା? ହଁ ହଁ, ମୁଁ ତମକୁ ଭଲ ପାଉଥିଲି, ତମକୁ ବିବାହ କରିବାକୁ ସ୍ୱପ୍ନ ବି ରଖିଲି, ଜାଣିନଥିଲି ଇଞ୍ଜିନିୟର ଆୟୁଷ ପ୍ରଧାନ ଗୋଟେ ଅମଣିଷ ଅକୃତଜ୍ଞ ମଣିଷ ବୋଲି। ଅଙ୍କିତା, ତମ ମୁଣ୍ଡ ଠିକ ଅଛି ତ? ହଁ, ମୋ ମୁଣ୍ଡ ଠିକ ଅଛି, କିନ୍ତୁ ମତେ ଲାଗୁଛି ତମ ମୁଣ୍ଡଟା ଖରାପ ହେଇଯାଇଛି। ତା ନ ହେଇଥିଲେ ଚଉ ଭାଇ ତମକୁ ମଣିଷ କରିବା ପାଇଁ ନିଜ ଶିକ୍ଷା ସୁଖ ସ୍ୱାଚ୍ଛନ୍ଦକୁ ନିଜ ପାଦ ତଳେ ଚାପିଦେଲି, ଚଉ ବାପା ମା ତମକୁ ପାଠ ପଢ଼ାଇବା ପାଇଁ ନିଜ ଭାତ ହାଣ୍ଡି ପରି ସୁନାମୁଣ୍ଡି ଜମିକୁ ବିକ୍ରି କରିଦେଲେ, ତମେ ସେମାନଙ୍କ ପାଦରେ ଆଡ଼େଇ ଦେଇ ମୋ ଡାଡ଼ିଙ୍କ ସମ୍ପତ୍ତି ଲୋଭରେ ଏଠି ଘର ଛୁଆଇ ପଡ଼ି ରହିଛ। ଅଙ୍କିତା, ତମେ ବୁଝୁନ କାହିଁକି, ସେମାନଙ୍କ ଠାରୁ ଦୂରେଇ ଆସିନଥିଲେ ମୁଁ ତମକୁ ବିବାହ କରିପାରିନଥାନ୍ତି। ସେଇଟା ବରଂ ଭଲ ହେଇଥାନ୍ତା, ଜୀବନ ସାରା ଅବିବାହିତ ରହିଥିଲେ ବି ମୁଁ ମୋ ମନର ମଣିଷକୁ ପାଇପାରିଥାନ୍ତି, ହେଲେ ଗୋଟେ ଅବିଶ୍ୱାସୀ ମଣିଷକୁ ନୁହେଁ। ଅଙ୍କିତା, ତମେ ମୋତେ ଅବିଶ୍ୱାସ କରୁଛ? ସ୍ୱାଭାବିକ, ଯିଏ ଦଶ ମାସ ଦଶ ଦିନ ଗର୍ଭରେ ଧରିଥିବା ମାଆର ହେଇପାରିଲାନି, ଜୀବନକୁ ସଳିତା ପରି ଜାରି ଦେଇଥିବା ବାପାର ହେଇପାରିଲାନି, ଦାନବୀର ହରିଶ୍ଚନ୍ଦ୍ର ପରି ଭାଇର ହେଇପାରିଲାନି, ସିଏ ମୋର ହବ କେମିତି? ସିଏ ଦୁନିଆରେ କାହାର ବି ହେଇପାରିବନି। ଅଙ୍କିତା, ହଁ ମୁଁ ଅଙ୍କିତା, ତମ ପତ୍ନୀ ଅଙ୍କିତା, ତମର ଯଦି ଇଚ୍ଛା ହଉଛି ତାହେଲେ ତମେ ଏଇଠି ପଡ଼ି ରୁହ, ହେଲେ ମୁଁ ମୋ ଶାଶୁଘରକୁ ଚାଲିଛି। ଅଙ୍କିତା, ଆଉ ସେମାନେ ଯଦି ତମକୁ ଗ୍ରହଣ ନ କଲେ? ଘରର ଅଲି ଅଲି ବୋହୂ ହିସାବରେ ହୁଏତ ସେମାନେ ମୋତେ ଗ୍ରହଣ କରି ନ ପାରନ୍ତି, ହେଲେ ଗୋଟେ ଚାକରାଣୀ ହିସାବରେ ତ ଗ୍ରହଣ କରିବେ, ଆଖିର ଲୁହରେ ସେମାନଙ୍କ ପାଦ ଧୋଇଦେଇ ତମେ କରିଥିବା ପାପର ପ୍ରାୟଶ୍ଚିତ କରିବି, ଭାଇଙ୍କ ଗୋଡ଼ ତଳେ ପଡ଼ି ମୁଁ କ୍ଷମା ମାଗିନେବି, ଆଉ ତାଙ୍କ ମଣିଷ ପଣିଆକୁ ମୁଁ ଯେତିକି ଜାଣିଛି ସିଏ ମୋତେ ନିଶ୍ଚୟ କ୍ଷମା କରିଦେବେ। ଓହୋ ଅଙ୍କିତା, ତମେ ବୁଝୁନ କାହିଁକି, ତମେ ହେଉଛ ସେ ଘରର ବୋହୂ, ଆଉ ମୋ ଇଚ୍ଛା ବିରୋଧରେ ତମର ସେଠିକି ଯିବାଟା ବର୍ତ୍ତମାନ ପାଇଁ ମୁଁ ଜମା ପସନ୍ଦ କରେନି। ଠିକ ଅଛି, ଆଜି ସିନା ସେଠିକି ଯିବା ପାଇଁ ତମେ ମୋତେ ମନା କରିଦେଉଛ, କିନ୍ତୁ ମନେ ରଖ
समय आस से जी मत के भी मना कर मोर धर्म पत्नी मुझे बहुत भल पाए से भी मत बहुत भल पाती मुझे बिना बंची पारिनी के बची पारिनी के नुह साथीरे जीबी मरण आसिले मुआ मरी जीबी जीने जीबी तो साथीरे जीबी मरण आसिले मुआ मरी जीबी बाकी की भी छाई पड़ी जीबी तो साथी रे जीबी मरण आसिले मु आग मरी जीबी संदन चालुची मोर जीवन कठोर लागे हेले देखे मुठु दूर एई ऋतु बदलिब फूल फुटी छरी जीव हो बदलिबि नाही केबे तोर हेथिबि जीले जीबि तो साथी रे जीबि मरण जीवन मोर छाड़ी जीवु नहीं मते आज तोते पाखे पाई आउ किछि लड़ नहीं सब जन मरे खाली तोते चाहुथी भी जीले जीबी तो साथी रे जीबी मरण आसिले मु आग मरी जीबी जीबी तो साथी रे जीबी मरण आसी मु आग मरी जीबी मु आग मरी जीबी आग मरी जीबी मु आग मरी जीबी अंकिता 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 मोर सबुदिने एमती एक्जी दिया
आउ ताकु मने देले से निश्चय मानी जीव हेले डाट सुना पंजरे रे बड़ी छिबा अंकित मोर एकमात्र ओली ओली चढ़े आउ ताकु आघात देले से बची परी बोली आयुष से बची परी बोली हेले डाट एथे मोर भूल रहिला को अंकितांको भलो पाइबनी मु परिवार को परक नि देछि पादर आड़े देछि से मन को आ अंकितांको भलो पाइबरे सामान्य टिके मुड़ा करि हेले डा मु बुझि पारुनी से एमती काई कहउछन समय सब समस्या रो समाधान कर दबो आयुष जा ता पाकु को जाओ ताकु मना ताकु बुझा नहले स्वामित्व जाहिर कर देखिब से तुमर गोटे आदर्श पत्नी हो तुम चलापथ में हाथ धरी बाट चले आप जहाँ कहले मुझे करी डा ए दुनिया सब सुख संभार को तोली आनी अंकिता पाद तले थोदे मुझे निश्चय खुशी करी मुझे आसुची डाट ठीक ठीक अच्छे सुख दुख गोटे मुद्रार दुईटी पार्श्व मु तुमको आशीर्वाद करुचे दुखरे रहुतुबा तुम बापा माँ भाई भौणी समस्त को भूली जाओ केवल मने रख तुम स्त्री अंकिता आउ तुम ससुर ये अभिजीत पटनायक बस ধরিত্রী বেড় গড়ি গল সকাল ভোর পা মুন্ডে বি মুহে দিই যাও গোটি খাই নব যাও না মতো জমা ভোগ নাই বরং তুমি যাও বাপ ঝিও দুই জন দেখ কটিকে খাই নব বুঝু না কাহিকি ধরিছি কোন বুঝিবি কোন তুমি মতে বুঝাইব মো সংসারর সুখ ধরিয়ারে খুশির যে লহড়ে টিকক উঠিছিল আজি সেতিরে ভটা পড়ি যাইছি বয়সর অপরাহ্নরে ঘটি আসিছি দুঃখ আর যন্ত্রণার কড়া বাদল তা নহিলে যৌ পুয়া মতে দণ্ডে ন দেখিলে রহি পারেনি মু খুয়াই ন দেলে খায়েনি আজ কি ছ মাস হেলা বাহারে রহুছি মতে ফোন টিকে বি করুনি নমস্কার পটানে নমস্কার পটানে এ ভাউজ হ নমস্কার ভাউজ নমস্কার জুহার আকে জুহার জুহার তুমি এ এ অসময় রে এই পারঙ্গম মহান্তি কি পুনি গোটে সময় অসময় কোন আমি হলু সাদা সিধা সর্বসাধারণ সড়ক সমাজ সেবি ভবধৌলিয়া ভদর লোক তাক পাদ পড়িলে রাম মানে হুতি রাবণ আর সীতা মানে খালি হরণ আবে তু চুপ কর খাও মৌর চন্দ্রিকা নদী কোন তো মহান্তি হব কোয়ারে আসছিলে এ নাই কথা কোন কি কথা নেই গোটে ভালো এক নম্বর খাচ মার্কা প্রস্তাব নেইকি আসছিলি বড় অলিয়া লোক তুমি এ মৌসাকু ফেস টু ফেস কই দউ না পুরা শয়ে শয়ে রে খেলো এতে ভাবিবার কোন আছে হ্যাঁ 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 ঠিক কই জু কথাটা হেলা কথা নেই তম পোটা তম মানুকু ন পচারি সিয়ারে করে বাহা হেইকি রইলা ঘরে অবলারি ঝিও পরিলা ঝিও কেতে বলে কোন করিব কোন নাই সেটি প্রতি আমে অভিভাবক মানে দৃষ্টি দেবা উচিত না নাই মাতি কোন কইবা কথা সিধা সিধা কো কথা হেলা কামলা হিসাবরে তো তুমি তো খেগো বাবুকু জানিছো তম জমি নাই জিয়ে ন্যাশনাল হাইওয়ে কোডরে ফ্যাক্টরি করুচন্তি আ তু ঠিক কইছো তাঙ্করি সাথিরে যদি আম সামুকার যথা রাবণ্যস্য মন্দদরী রাখি জানতা তাহলে কথাটা কেমিতি হন্তা চুপ কর মাটি এ তথাগত প্রদান গরিব হই যাইছি সত হেলে এতে গরিব নয় যে সামু কাপড়ি সর্বগুণ সম্পন্ন শিক্ষিত ঝিয়াকু ওটে লম্পট চরিত্র হইন তো টেকি দেবি মু কিছু করিবা করো তবে একটু চলে যাও মাটি চলে যাও चाली जेबी कथाटा किछि भलो होनी पता नै मो चाली चुप कर कहजे ए कंधिया लोक को
ଛାଡ଼ି ଦିଅ। ଝାଡୁ ଝାଡୁ ମାଉସୀ ମୋ ପାଇଁ କଣ ଗାଙ୍ଗୁରାମ ଲଡୁ ଭାରି ହାର୍ଡ ହେଇଯିବ ମାଉସୀ। ତମେ ଥକା ମାରିବ, ତମ ସ୍ତ୍ରୀ ଝାଡୁରେ ପିଟିବେ। ଏ ବର୍ତ୍ତମାନ କଥାଟା କୋଉ ଆଡୁ କୋଉ ଆଡୁକୁ ଗଲା ବୁଝିଲ ନା? ତକ୍ଷକ ଧରି ଗୋଟେ ଗାଇଲା ସାପ ଲାଙ୍ଗୁଳରେ ହାତ ମାରିଛ ମାନେ ଚୋଟଟା ତ ଖାଇବାକୁ ପଡ଼ିବ। ଦରକାର ପଡ଼ିଲେ ତମ ବାପକୁ ଦୁଇଟାକୁ ରାସ୍ତାରୁ ହଟେଇ ଦେଇ ତମ ଝିଅଟାକୁ ଗୁଣ୍ଡ ଲଗେଇ ଲଗେଜ ସହ ଉଠେଇ ଭାରି ଉଠେଇ ନେଲା ବାଲା। କାଲି ବାପା ରାସ୍ତାରେ ଫେରି କରୁଥିଲା, ଆଜି ହାତକୁ ଦି ପଇସା ଆସିଗଲା ବୋଲି ଏଠି ଆସିକି ଗୁଣ୍ଡାଗିରି କରିବ। ହେଇକି ଇଏ ଧରିତ୍ରୀ କି ତମେ ଚିହ୍ନିନ, ସିଏ ଯେତିକି ସର୍ବସହ ସେତିକି ଚଣ୍ଡୀ ହେଇପାରେ। ଘରୁ ମୁଁ ଦେଖୁଛି ଭଲରେ ଭଲରେ ଯିବନି, କୁଆଡେ ଗଲେ ମୁଁ ଝାଡୁ। ଟିକେ ସମ୍ଭାଳି ଯା, ଆମେ ଏତେ ଅଭଦ୍ର ନୁହେଁ ଯେ ତମେ ଝାଡୁରେ ପିଟିଲା ଯାଏ ଆମେ ଏଠି ଅପେକ୍ଷା କରିବୁ। ତମେ ଗୋଟେ କାମ କର ବାପା, ତକ୍ଷକ ହାତରେ ମୋ ହାତକୁ ଛନ୍ଦି ଦିଅ, ଦେଖିବ ସବୁ ସମସ୍ୟାର ସମାଧାନ ଆପେ ଆପେ ହେଇଯିବ। ରାଜକୁମାର ଭଳି ବର ଦେଇ ଆସିବି, ହେଲେ ସେ ତକ୍ଷକ ଭଳି ରାକ୍ଷସକୁ ନୁହେଁ। ମହାବାତ୍ୟାର ଆବାସ ମୁଁ ଦେଖିପାରୁଛି, ଏହି ମହାବାତ୍ୟା ଆମ ସମସ୍ତଙ୍କୁ ଏକାକାର କରି ନିଶ୍ଚୟ ଅତଳ ସମୁଦ୍ର ଭିତରେ ଫୋପାଡ଼ି ଦେବ, ନିଶ୍ଚୟ ଫୋପାଡ଼ି ଦେବ। ନାଇଁ ସେମିତି କିଛି ବି ହବନି, ମୋ ସାମୁକା ଆଖିରେ ଲୁହ ଧରିବ ଏ କଥା ମୁଁ ଜମା ସହି ପାରିବିନି। ମୋର ସମସ୍ତ ଶକ୍ତି ସାମର୍ଥ୍ୟ ଦେଇ ତା କିରୁରୁ ଜଳି ପଡ଼ୁଥିବା ଟୋପା ଟୋପା ଲୁହକୁ ମୁଁ ମୁକ୍ତାରେ ପରିଣତ କରିବି। ହଁ ବାପା, ଆୟୁଷ ନିକଟକୁ ମୁଁ ନିଜେ ଯିବି, ତାକୁ ବୁଝେଇ ସୁଝେଇ ଏ ଘରକୁ ଫେରେଇ ଆଣିବି। ଆଉ ମୁଁ ତୁମକୁ କଥା ଦଉଛି ବାପା, ଏ ଘରକୁ ପୁଣି ଥରେ ହସ ଖୁସିର ଜୁଆର ଫେରି ଆସିବ। ହଁ, ହସ ଖୁସିର ଜୁଆର ଫେରି ଆସିବ। ମୁଁ ତତେ କଥା ଦଉଛି ଲୋ ସାମୁକା, ରୂପା ସବାରିରେ ବସେଇ ସୁନା କନିଆ ସଜେଇ ତୋ ଶାଶୁ ଘରକୁ ନିଶ୍ଚୟ ପଠେଇବି, ନିଶ୍ଚୟ ପଠେଇବି। ରାତିର ସ୍ୱପ୍ନ ସକାଳେ ନାହିଁ, ଆଖି
जाए भूली के बेतासी रंगीन भरा के बेपुरी खाली खाली माया हरी पछरी खाई माया सपना लुचाई जाए Thank you.